พี่น้อง มื้อนี้มาเว้าดราม่าน้องคอปเตอร์ ณัฐกร น้องคอปเตอร์ ณัฐกร หลังจากไปขึ้นเวทีเสียงวิหค พี่น้องเอ๋ย โอ้ย ขึ้นก็บ่แม่นขึ้นธรรมดาดอก บ่รับเชิญธรรมดาดอก ข้อยว่านั่นนะ คือสิแม่นเข้าไปเป็นลูกเป็นหลานของเสียงวิหคแล้วล่ะ บัดทีนี้ก็มีกระแสดราม่าเนาะ ดราม่าน้องคอปเตอร์ เขาเจ้าก็เล่นเทิงเวทีกันคู่กันกับน้องอาอายเนาะ เอฟซีบางคนก็ไปบอกว่าบ่อยากให้น้องอาอายเล่นนำ บ่อยากให้น้องอาอายเข้าใกล้เสียงวิหค มีแต่น้องอาอายคนเดียวก็พอแล้ว จักเอามาเฮ็ดหยัง เสียงเลาะเสียงไหล ดราม่าต่างๆ นานา พี่น้องเอ๋ย ว้าย ผู้จัดการใหญ่เดียด โต้กลับทันทีเลย ไลฟ์สดโต้กลับทันทีเลย เพราะว่าลุงใหญ่ผู้จัดการใหญ่หมอลำแฟนคลับ .com เนี่ย เป็นระดับผู้บริหารนะ และฤดูกาลหน้านี้จะไปบริหารวงสอง คือวงอลังการ พี่น้องเอ๋ย เราดูแลเด็กๆ ลูกๆ หลานๆ ดูแลน้องอาอาย ดูแลน้องคอปเตอร์ ดูแลน้องกังฟู ดูแลน้องใบบุญ เราจัดการโต้สวนกลับทันทีเลย เจ้าเจอข่อยแล้วเจ้าสิเจอบอสโนอีก หลานข่อยเนี่ย น้องอาอายหลานข่อยเนี่ย มันต้องมีหมู่มีพวก ซุมเจ้าเลี้ยงลูกเลี้ยงหลาน เลี้ยงให้อยู่ผู้เดียวติ เลี้ยงบ่ให้มีหมู่มีพวกติ เขาก็ต้องให้โอกาสเขา บ่แม่นว่าสิปิดกั้นโอกาสเขา เด็กน้อยมันกำลังสิหัดสิเฮียน กำลังสิศึกษาอะไร มันต้องให้โอกาสกัน ซุมเจ้าบ่รู้จักคำว่าให้โอกาสติ โอ้ย เราสะกลับตาสวดตาดอน ศูนย์อย่างกัน ศูนย์อย่างจัง อย่าสุมาสร้างเพจอวตาร แล้วก็ไปว่าผู้นั้น ไปว่าผู้นี้ ไปว่าน้องๆ ในวงข่อยกับปานนั้น เปิดหน้ามาเลย บ่ต้องไปเฮ็ดเพจอวตาร เปิดหน้ามาเลย ว่าซั่น โอ้ย เราใส่อารมณ์อย่างจังเด้ ผู้จัดการน่ะ พี่น้องเอ๋ย เพราะว่าคนมาด่ามานี่ โอ้ย ส่วนใหญ่สิเป็นแบบเฮ็ดอวตารมาเด้ บ่เปิดหน้ามาเด้ ผู้จัดการใหญ่แล้วว่านั่นน่ะ สมัยไปอยู่กับพ่อวีนั่น ปู่วีนั่น โอ้ย ว่าปู่วีความนั่นความนี่ ตัวซุมบ่มักน้องคอปเตอร์ เปิดหน้าว่าเลย แต่ว่าปู่วีเราบ่สวนกลับเนาะ ผู้เฒ่าบ่ใคร่ตอบกลับปานใด บัดนี้นี่มาว่าทีมงานเสียงวิหค โอ้ย ผู้จัดการใหญ่กะเดียด บอสนุกะเดียด บอสนก คันเราได้เว้าแฮ่งเป็นตาย้านเด้อ ซุมนั้นสนิทว่าบ่กล้าเปิดหน้า ต้องใช้กันอวตาร เป็นเพจอวตาร มาพูดความนั้น มาพูดความนี้ ลองเปิดหน้ามาเบิ่งดู อุ้ย บอสนุ บอสนกสวนกลับ ผู้จัดการใหญ่สวนกลับ ซุมเจ้าสิหงายหลังปางงางพุ้นแหล้ว สิมากล้าด่ามากับเสียงวิหคได้ติ บอสนุก็ขึ้นมาโต้กลับ แต่ผู้จัดการใหญ่นี่จะโต้กลับดุเดือด แต่บอสนุจะพูดแบบเรียบๆ แต่เจ็บลึกพี่น้องเอ๋ย บ่ต้องมาแต่ง เดี๋ยวเขาเฮ็ดอีหยัง แสดงอีหยัง จุมเจ้าก็เบิ่งไปโลด บ่ต้องมาแต่ง บ่ต้องมาด่ามา มันต้องให้โอกาสเขา น้องเขาเนี่ย สิว่าเขาน้องเขาเสียงโละเสียงไหลเนี่ย นกตอนเข้ามาวงใหม่ๆ ก็แบบนี้คือกัน มันต้องให้โอกาสกัน แฮ่งเสียงวิหคนี่สิเปิดสองวงแล้วต้องใช้บุคลากรหลาย บุคลากรเสียงวิหคก็ส่วนหนึ่ง อลังการก็ส่วนหนึ่ง อันไปอยู่อลังการนี่ก็มีน้องอันเตอร์เตอร์เตอร์นี่ละ ซั่นว่า จักน้องหยังแม่น้องเตอร์เตอร์เตอร์ แล้วว่าสิขอพี่น้อง หั่นละ ก็เลยมีการโต้กับบรรดาแม่ๆ บรรดาเอฟซีที่ด่ามา เรียบกับน้องคอปเตอร์ ผู้จัดการใหญ่ออกมาสวนกลับ บอสนุออกมาสวนกลับ พี่น้องเอ๋ย โอ้ย เขาเจ้าก็ดูแลดีดีเด้ ผู้จัดการใหญ่ก็ดูแลน้องคอปเตอร์ นกพงศกรก็ อุ้ย มาซ้อมมาฝึกมาหัดให้น้องคอปเตอร์พู้นเด้ บอสนุก็มาดูแลแต่งองค์ทรงเครื่อง ดูแลความเรียบร้อยอะไรทำไม โอ้ เขาเจ้าซัพพอร์ตดี ก็ยังว่า ก็รอติดตามตอนต่อไปเนาะ ว่าน้องคอปเตอร์มาอยู่เสียงวิหคแล้วสิเป็นจั่งใด โอ้ แต่น่าจะไปอยู่อลังการโชว์ เพราะว่าบอสนุบอกว่าวงอลังการโชว์ก็มีน้องเตอร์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 นี่ละ ซั่นว่า จักเตอร์ใดแม่พี่น้องเอ๋ย มาติดตามมา มันสิเป็นจั่งใด อุ้ย แม่ๆ เขาเจ้าก็ตามมาดิ แม่ๆ น้องคอปเตอร์ เขาเจ้ามีกลุ่มปิด แม่ๆ ก็ซื้อบัตรกลุ่มปิดแจก โอ้ย แม่เขาเจ้าแฮ่งมีแต่คนรวยๆ ติดตามต่อไป จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ